여러분 안녕하세요. 오늘은 키드마스터로 크로마키 하는 법 알려줄 텐데요. 지난번에 조아TV님이 이렇게 액괴 안에 액괴가 있는 버전으로 한번 해봤는데요. 제가 그걸 해보고 싶어서 한번 해보겠습니다. 먼저 미디어에서 저는 밀키웨이 요 달빛 수자 쿠키 예쁘지 않나요? 해주고요. 그 다음엔 레이어에서 미디어를 클릭해줍니다. 레이어 미디어를 해야 됩니다. 아니면 그린스크린 절대 못합니다. 그 다음에 튜브 다음에서 제가 튜브 다운을 하니까 자주 앱을 그럼 이렇게 꽉 보세요. 원래 이렇게 있잖아요. 나오잖아요. 꽉 채워줍니다. 이렇게 꽉 화면을 꽉 채워줍니다. 달빛수가 안 보일 만큼. 그 다음에 요 영상이 사진보다 요 영상보다 더 길 수도 있는데 그러면 그냥 그때는 감상하시면 됩니다. 저는 이때까지 그린스크린 할 겁니다. 전 사진이기 때문에 액괴 영상까지 이렇게 딱 맞췄습니다. 그 다음에는 요 액괴 영상 밑에 있죠? 액괴 영상을 클릭해줍니다. 그 다음에 여기에 크로마키라는 게 있습니다. 요거 있죠? 요거를 클릭해줍니다. 이거 나중에 올릴 건데요. 그 다음에 이거 딱 해주면 이렇게 뭐 나오죠. 근데 만약에 이게 파란색이 아닌 이렇게 나오면 안 나옵니다. 이렇게 나오는데 액괴 속에 그대로 들어가려면 액괴 속인 파란색에 클릭해줘서 이렇게 잘 조정해줍니다. 저는 잘 조정하지 못해요. 너무 어렵네요. 그러면 잘 보시면 이렇게 액괴 안에 사진이 들어갑니다. 대박이죠? 이렇게 쉬운 강의로도 이렇게 쉽게 할 수 있습니다. 보세요. 밀키웨이 달빛 수자 쿠키가 액괴 안에 쏙 들어가서 해줍니다. 저는 이게 사실 제가 오늘 이거 그린스크린 액괴를 처음 하는데 깔끔하게 도원님의 액괴 영상은 아주 잘 되네요. 이 영상은 나중에 올릴 거예요. 그럼 잠깐 멈추고 이렇게 해서 이렇게 해서 끝납니다. 근데 얘가 점점 커지는 느낌이 들어요. 계속 그럴 땐 뭔가 안 맞고 싶으면 할 때 요 자른 걸 클릭해주세요. 프리티그 영상 하는 부분 알겠는데 그냥 이거를 저는 요 시작 위치를 잠깐만요. 요렇게 해서 할 겁니다. 이렇게 해서 시작 위치도 똑같이 할게요. 그러면 안 움직이고 그대로 있습니다. 뭐 이렇게 해도 양해는 저는 달빛 수자의 전체가 다 보이고 싶어서 한번 해봅니다. 이것도 영상을 올릴 테니까 잘 봐주세요. 모두들 안녕.